শেরপুর গোলচত্বরো একটা ছেলে পাওয়া গেছে। আইজ কয়দিন অইছে? আইজ কয়দিন? 4 দিন। আইজ কয়দিন অইছে? 4 দিন ধরি তুমি ওখানো? 4 দিন তুমি কই আছলা? 4 দিন ধরি কুনানো থাকছো? রাস্তাত থাকছো? খাইছো কিতা? আচ্ছা, না, না, 4 দিন ধরি, 4 দিন ধরি বাচ্চা আজকে ওখানো। না, আমি ওখান পাইছি 1 ঘন্টা। তুমি 1 ঘন্টা আগে কুনানো পাইছো? শেরপুর পাইছো? ও, শেরপুর। আর 4 দিন ধরি তুমারে কেউ মানে জিগাইছে না কুস্তা? তুমি খাইছো কিতা? টেকা পাইলায় কই? খুজিয়া খাইছো? 4 দিন ধরি তুমি শেরপুর? শেরপুর না, 4 দিন। শেষ, কুনান আছলায় 4 দিন? কুনান আছলায়? আর আগে কুনান আছলায়? হ্যাঁ? সাদিপুরর ওখানো আছলায়। আসসালামু আলাইকুম, welcome to Sylhet to London. আপনারা সকালে একটা ভিডিও দেখছিলা যে একটা বাচ্চা শেরপুর পাওয়া গেছিল। আমার ডাইন পাশে আছইন যে একজন মানুষ আছইন, তাইন একজন driver, CNG driver, Ahmad ভাই তাইনর নাম, তাইনর বাড়ি শেরপুর। তে তাইনর মাধ্যমে আমরা ই বাচ্চার সন্ধান পাইছিলাম। পাওয়ার পরে আমি এই সিলেট টু লন্ডন চ্যানেলো আমি ভিডিওটা আমি আপলোড করছিলাম। বাচ্চার যে স্বজন আছইন, তারা সকল আইছইন, আওয়ার বাচ্চার পরে তারা চিনছইন। ভিউয়ার্স, আমরা ভিডিও করার পরে যারা আইছইন, ই ভিডিও ইটা দেখিয়া তারা আমরার লগে যোগাযোগ করছইন ভিডিওর মাধ্যমে। আসলে যখন তারা সিলেট টু লন্ডন চ্যানেলর মাধ্যমে ই ভিডিও ইটা তারা দেখছইন, দেখার পরে সাথে সাথে তারা ফোন দিয়া তারা অস্থির অই গেছইন। ফোন দিয়া কইরা, "রে বা ভাই, আমার ভাগনা লাগে।" বাচ্চার বাপেও ফোন দিছইন, ফোন দিয়া কইরা, "আমার ফুয়াগুতা কুনানো আছে রে বা, শেরপুর যাই, আপনে কইছইন যে শেরপুর আছে আমার ফুয়াগুতা, আমরা আইরাম রে বা।" তারা খুব একটা অস্থির অই গেছে তারার বাচ্চার লাগি। তো অখন খুব বাচ্চা আমার ধারো আছইন এবং বাচ্চার যে স্বজন আছইন, তারাও আমার ধারো আছইন, তারার লগে একটু মাতমু এবং বাচ্চার কাছ থাকি আমি একটু জানার চেষ্টা করমু যে তারা বাচ্চার কিতা লাগইন। আপনার ধারো দেন যে তাইন আছইন, তাইন আপনার কিতা লাগইন? আপনার আব্বা লাগইন না? তাইন আপনার কিতা লাগইন? আর ও তাইন আপনার কিতা লাগইন? তে তারার লগে যদি আপনারে আমরা দিলাই, কুনু অসুবিধা আছে নি? যাইবা নি তারার লগে? আপনারা এই মুহূর্তে দেখতা পারছইন যে বাচ্চারে আমি জিকাইছি, তাইনর বাচ্চার আব্বা, মামা এবং তাইনর যে চাচা আছইন, তারা লগে আছইন। তে বাচ্চায় কইরা যে তারার লগে যাইবা, কুনু অসুবিধা অইতো নায়। তবে বাচ্চারে যেইন পাইছইন, সকাল থাকি যে মানুষটায় বাচ্চারে লইয়া সারাটা দিন ধরি যে মানুষটায় খাবাইছইন, লগে লইয়া মানে বাগাই খুব কষ্ট করছইন বাচ্চাটারে লইয়া, যে মানুষ ও আহমদ ভাই সিএনজি ড্রাইভার, আসলে তাইন খুব কষ্ট করছইন। তো তাইনর কাছ থাকি একটু জানার চেষ্টা করমু যে তাইন যে এত কষ্ট করছইন, কইরা বাচ্চা অকল তারার লগে দেন, লগে লইয়া যাইবা, তাইনর কুনু আপত্তি আছে? না, বাচ্চা যদি সঠিকভাবে তার যদি আত্মীয় স্বজনদের যদি চিনিয়া, তার বাপ চিনিয়া, তার মামা চিনিয়া, এরা সবাই চিনিয়া দিয়ে তার যায়নি। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরা একটু জানতাম চাইরাম যে একটা বাচ্চা শেরপুর পাওয়া গেছে, বাচ্চাটা তারা কইরা, বাচ্চার যে গার্জেন আছইন, তারা কইরা যে বাচ্চা যে মাদ্রাসাত লেখাপড়া করইন, তো ইটা কিতা মানে সঠিক নি? কুন মাদ্রাসাত লেখাপড়া করইন? মাদ্রাসার নামটা একটু কইবা। নূরপুর দারুল কোরআন হাফিজিয়া মাদ্রাসা। আপনি মাদ্রাসার কিতা? আমি মাদ্রাসার শিক্ষক। শিক্ষক। বাচ্চাটার নাম কিতা? হ্যাঁ? বাচ্চাটার নাম কিতা? বাচ্চার নাম হইল মাহফুজুর রহমান। মাহফুজুর রহমান। এই মুহূর্তে আমরা বাচ্চার যে মা আছইন, বাচ্চার মার লগে আমরা একটু বাচ্চারে মাতানির চেষ্টা করমু। আর বাচ্চার যে মামা আছইন, তাইন ফোন লাগাইয়া তারা আপনার সবার লগে থাকবা। লাউড দিলাম। ভিউয়ার্স, আপনারা হুনতা পারছইন যে বাচ্চার আম্মার লগে তাইন অখন ফোনে মাতছইন। আমি অখন বাচ্চার যে গার্জেন আছইন, বাচ্চার যে মামা আছইন, তাইনর কাছ থাকি একটু জানার চেষ্টা করমু যে বাচ্চার যে সন্ধানটা পাইছইন আপনারা, কিলান পাইলা একটু কইবা। অ্যাকচুয়ালি, আমি ধন্যবাদ জানাই সিলেট টু লন্ডন প্রতিনিধি জুয়েল শেখ ভাইরে, আর ধন্যবাদ জানাই আমরা আহমদ ভাইরে, যার মাধ্যমে আমার ভাগনারে পাইছি। আসলে আমরা সকালে 8টা থেকে আমার ভাগনা নিখোঁজ, মানে আমার অবস্থা খুবই নার্ভাস আছে। তারপরে আমার ভিডিও লন্ডন সিলেটের মাধ্যমে, পরে শেখ জুয়েল ভাই আমার ফোন দিয়েছিল, আমার নাম্বার দিচ্ছি কমেন্টের মাধ্যমে। ফোন দেওয়ার পরে আজকে তার মাধ্যমে আসলে এখানে আওয়া শেষ হলো। তো ধন্যবাদ লন্ডন টু সিলেট পরিবার বর্গকে। ধন্যবাদ। আপনার যে বাচ্চারে পাইছইন ভাই, আপনি কতটুকু খুশি, একটু আপনার অনুভূতিটা জানাইবা। জি, এটা অনেক খুশি, বুঝছেন, আপনারা যে লন্ডন টু যে চ্যানেল পাইছি আমরা, এটা আপনার খুব গর্ব, আপনার যে এই চ্যানেল আমরা বুঝছেন পাইছি, আপনাদের ধন্যবাদ। আর আজকে ধন্যবাদ দেওয়ার খুব আশা আছে, আমি আসলে জানতাম না, কারণ আমার বাচ্চা না হওয়ার কারণে আমি তো আরো কিছু দিন পাই, অনেক খুশি হয়েছি। এতটুকু আমি সবাই আপনার